자, 여기가 지금 우리 집 창고입니다. 불뗄나무를 이렇게 여기다 이렇게 쌓아두었더니 제가 알아서 다 마르더라고요. 뒤에 쌓아놓은 거는 참나무이고요. 이렇게 잘라서 다 쌓아놨습니다. 날씨가 너무 차서 지금 불을 지피려고 나왔습니다. 오늘은 제가 아주 쉽게 불을 지피는 간단한 방법을 알려드릴게요. 누구나 쉽게 불을 지필 수 있겠지만 저는 처음이잖아요. 이때까지 제가 보일러 불을 지피지 않았거든요. 원래 이렇게 보일러를 떼는 집은 창고가 좀 이렇게 지저분합니다. 어쩔 수 없어요. 제가 미리 재를 다 파냈거든요. 이렇게 아궁이가 커서 그냥 삽으로 쓱쓱 파내도 됩니다. 집에서 이렇게 버릴 쓰레기들을 다 여기 가지고 나왔습니다. 먼저 이렇게 쓰레기를 치울 겸 아궁이에다 넣어줍니다. 오늘 불을 빨리 잘 지필 수 있는 기본은 이것입니다. 볏짚단을 묶은 서목이 비닐입니다. 이걸 한 덩어리를 넣고 그 다음 이렇게 말린 나무들을 이 위에다가 넣어줍니다. 위에다가 살살 얹어줄 겁니다. 됐습니다. 자, 여기에 불을 지필 겁니다. 와, 불이 이렇게 잘 붙어요. 보일러 불 지피기 참 쉽지요. 이제 이 위에다가 통나무를 척척 얹어 넣을 겁니다. 그러면 1시간 정도 있다가 이제 보일러에 뜨거운 물이 그냥 콱콱 나옵니다. 목욕도 하고 빨래도 하고 집도 대청소하고 이렇게 불길이 이글이글 타오를 때 아이고 통나무를 넣겠습니다. 이 아궁이가 커서 여기에 한 아궁이만 가득히 참나무를 넣어주면 이틀 동안 방안이 후끈후끈 하거든요. 하나만 더 넣을까? 하나만 더 넣어야겠네. 통나무가 5통 들어갔습니다. 바닥이 이제 후끈후끈 덮여질 겁니다. 원래 벽체를 황토백돌로 쌓았고 또 황토백돌이 더위를 꼭 품어주고 있다나니까 한 이틀 정도는 방안이 후끈후끈하고 더물을 마음대로 쓸 수 있습니다. 자, 잠시 문을 닫아주겠습니다. 열이 세니까 모다 돌아가는 소리가 납니다. 아우, 불이 막 이글이글 타오르네요. 이렇게 이글거리는 불을 보면 생각나는 게 있지 않아요? 그래서 고구마를 준비했습니다. 자, 고구마를 이 불지에다 넣겠습니다. 이 고구마를 위에다 놔야겠네. 이 고구마를 이 위에다 넣겠습니다. 그리고 토란이에요. 토란은 이 밑에다 그냥 두어 넣겠습니다. 이 불지에서 익으면 정말 맛있거든요. 아이고, 열이 너무 센 것 같네. 토란이 이거 탔네요. 토란이 탔어. 아이.
아유, 이제 숯불이 다 익은 것 같네요. 계란도 다 익은 것 같고, 고구마도 다 익은 것 같고. 아유, 너무 탔나? 어우, 불이 세다. 뜨거워. 너무 뜨거워서 물이 닫겠습니다. 아이고. 엄청 달고 맛있네. 군 고구마요, 이라 삶은 고구마보다 맛이 좋구나. 와, 나 혼자 먹는 게 정말 아깝네. 보일러 있는 집들에서 한번 이렇게 구워 먹어보세요. 정말 맛있어요. 이렇게 이글거리는 숯불에다 고구마를 구워 먹으면 얼마나 달고 맛있는지 몰라요.